ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นของสารภีปริยัติศึกษา ส่งสัญญาณออกอากาศตางคลื่นความถี่ของวัดฝายหินนี่ก็ FM 104.50 เมกะเฮิรตซ์ คลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ก็กระจายเสียงในระบบ FM 96.0 เมกะเฮิรตซ์ ในคลื่นวิทยุสีขาวเพื่อจาวประชา ก็ตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน ซึ่งได้รับเมตต๋าจากต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานี หรือว่าผู้ควบคุมสถานี ร่วมกับตางผู้อำนวยการทุกๆ สถานี ตลอดจ๋นตางคลื่นสารภีปริยัติศึกษา ของคณะสงฆ์อำเภอสารภี ก็ออกอากาศตางคลื่นความถี่ FM 87.50 เมกะเฮิรตซ์ อันนี้เป๋นตางสถานีวิทยุตี้ได้รับเมตต๋าจากต้านผู้อำนวยการสถานี ได้เมตต๋าลิงก์สัญญาณหรือว่าถวายเวลาหื้อกับตุ๊ลุง นอกจากนั้นก็ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเพจรายก๋านมรดกล้านนา แล้วก็ตางหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามา แล้วก็ได้แชร์รายก๋านนี้ไปยังหน้าจอกลุ่มเปื้อนๆ ของทุกท่านตวย ก็ปะกั๋นวันนี้ต้องขอสุมาอภัยเข้าสถานี อาจจะเข้ารายก๋านอาจจะล่าจ๊าไป เวลาก็ล่วงเลย 10 กว่านาที เพราะว่ามัวแต่เครื่องส่งมันใหม่อยู่ เครื่องส่ง แต่วานี้ก็ต้องขอบพระคุณกับคุณโยมถิ่นฐาน เจ้าหน้าที่ของตางสถานีวัดฝายหินเน่อ และก็เมตต๋าของต้าน ผอ. 104 ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้มาดำเนินก๋านติดตั้ง เปลี่ยนแอมป์ เปลี่ยนสาย เปลี่ยนอุปกรณ์เครื่องส่งตางวิทยุตางนี้ใหม่หมดเลย เปลี่ยนทั้งชุด เนื่องจากเครื่องเก่าก็ใจ๊มาหลายปี๋ ทำหื้อเสียงมันบ่ค่อยเปล่งค่อยป้อย ก็เลยขอเมตต๋าตางโยมถิ่นฐาน เจ้าหน้าที่ของสถานี 104 ก็ได้มาอำนวยความสะดวกมาแก้ไขเปลี่ยนอุปกรณ์ใหม่ทั้งหมด ตุ๊ลุงก็ยังบ่ค่อยคล่องเตื้อเน่อ บ่ว่าจะตางหน้าจอห้องส่งก็ดี แล้วก็ตางไลฟ์สด ก็เลยทำหื้อเข้ารายก๋านจ๊าไป ไม่เป็นไรเนาะ มาช้าดีกว่าไม่มา วันนี้ก็ตางคลื่นของตาง ลื่นสีขาว ก็คงจะไลฟ์สด หรือว่ายิงสัญญาณไปทั่ว ก็ตรงนี้ไปก็จะเป๋นปกติเนาะ ถ้าบ่ติดขัดภารกิจก๋านใด ตุ๊ลุงก็จะมาปบมาปะกับญาติธรรม หื้อสมกับตี้กึ๊ดเถิงกั๋น โดยเฉพาะแล้วก็เมื่อก่อนมีศาสนกิจ มีภารกิจ ประกอบกับตางด้านสุขภาพ บ่ใจ้สุขภาพจิตเนาะ ด้านสุขภาพร่างก๋าย ก็บ่ค่อยเต๋มร้อย ก็เลยทำหื้อขาดๆ หายๆ ไปพ่อง เป๋นเทปไป แต่ในช่วงพรรษานี้ก็กิจก๋านคณะสงฆ์ก็เบาบางลง ศาสนกิจก็เริ่มเบาบางลง ก็ได้มีโอกาสมีเวลาได้มาปบมาปะกับญาติโยมศรัทธานาบุญเฮาต้านตังหลายตวย ก็สภาพอากาศในช่วงนี้ หน้าต๊องฟ้า หน้าฝน ด้วยความเป๋นห่วงเน่อ จากตุ๊ลุงในวัง จากตางทุกๆ สถานี โดยเฉพาะแล้ว ผ่อตางบนฟ้าก็อึมครึม บางวันก็ตกหนัก บางวันก็ตกน้อย น้ำสะสมขึ้น ก็โดยเฉพาะญาติโยมตี้อยู่ต๋ามฮิมป่าเขาลำเนาไพรเน่อ ก็พยายามดูแลกั๋น แล้วก็อันไหนตี้มันจะเป๋นอันตราย บ่ว่าจะเป๋นบ้านเป๋นจองตี้อยู่อาศัย ก็ขอหื้อได้ซ่อมได้แป๋ง ถ้ามันอันตรายมันใก้ตี้เงิ้มผาหน้าดอย ก็ย้ายเหียก่อน เพราะช่วงนี้ดินมันอิ่มน้ำ เวลาฝนตกก็จะเป๋นดินสไลด์ ทำหื้อได้รับอันตราย ส่วนต้านตี้อยู่ใก้แม่น้ำลำคลอง ก็คงจะได้รับ เปิ้นฮ้องหยัง ได้รับผลมา หรือว่าได้ฮับประสบการณ์มาหลายปี๋ น้ำท่วมน้ำหยังมันเกยท่วม ท่วมตึกระดับไหน ก็พยายามก๋างพรรษานี้ เก็บขึ้นเหียก่อนเน่อ เก็บข้าวเก็บของขึ้นไว้ในตี้สูง อย่าไปประมาท ความประมาทเป๋นหนตางแห่งความต๋าย เป๋นหนตางแห่งความฉิบหาย เฮาได้รับประสบการณ์มาแล้ว ก็บ่ต้องไปรอเปิ้น บ่ต้องไปรอเปิ้นประกาศ บ่ต้องไปรอเปิ้นเตือน พยายาม เฮาต้องฮู้ได้เฉพาะตน เออ ปี๋ก่อนน้ำท่วมเถิงนี่ ได้รับความเสียหายจานี้ เฮาก็เตรียมความพร้อมเหีย เอาขึ้นสูงกว่าเดิมไปเหียพ่อง เพราะว่ามันบ่แน่ บ่ใจ้ว่าปี๋นะก่อนๆ มันท่วมตึกนี่ ปี๋นี้มันก็จะตึกนี่ อี้นะ บางเตื้อ หน้าฟ้า หน้าฝน ฝนตกหนัก มันอาจจะหนักขึ้น เอาตี้มันปลอดภัยตี้สุดเน่อ เตรียมความพร้อมกั๋นไว้ เผื่อมีอะหยังเกิดขึ้น เฮาก็จะบ่ต้องได้รับความเสียหายนัก อันนี้ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง ก็ฝากเอิ้นเจิญ ฝากเอิ้นเตือนญาติโยมนาบุญเฮาตังหลายเน่อ ทุกสิ่งทุกอย่างญาติโยมตังหลาย เฮาสามารถป้องกั๋นได้ แก้ไขได้ บ่ว่าจะเป๋นตางธรรมชาติ ถ้ามันจะเสียหายมันก็จะน้อย หรือแม้กระทั่งตั๋วเฮาเน่อ ร่างก๋ายจิตใจ๋ตั๋วเฮา เฮาก็สามารถปรับปรุงแก้ไขได้ หลายต้านหลายคน หลายต้านหลายคนอาจจะได้ตั้งจิตอธิษฐาน ในช่วงเข้าพรรษา ตั้งจิตอธิษฐานลดงดเหล้า เข้าพรรษาอย่างตี้เฮาเกยได้ยิน เหล้า บุหรี่ สิ่งเสพติดต่างๆ บางต้านก็อาจจะปวารณาลด หรือว่าอธิษฐานงดหรือเว้นตลอดไป เปื้อสุขภาพ อันนี้ก็ขออนุโมทนาเน่อ อันไหนตี้มันหันว่า เออ มันบ่ดี อันไหนตี้ว่าทำไปแล้วเดือดร้อนตั๋วเก่า เดือดร้อนผู้อื่น เดือดร้อนครอบครัว ก็พยายามปวารณาเอาอย่างตุ๊เจ้าเปิ้นอธิษฐานเข้าพรรษา ญาติโยมก็สามารถนำปาไปได้ เอาไปอธิษฐาน เออ ต๋อนนี้ไปเกยผิดลูกผิดเมีย เกยเข้าบ้านเดิ็กเดิ่งเกิ่งคืนกา หมู่นี้ ก็อธิษฐานต่อนี้ไป จะปรับปรุงตั๋วเก่า ปรับปรุงใหม่ หื้อดีขึ้น จากตี้เกยเข้าบ้านดึกกา หรือว่าบ่ค่อยปิ๊กบ้านบ่ตรงเวลากา ก็อธิษฐานเอา ปวารณาเอา อธิษฐานต่อนี้ไป จะเข้าบ้านเข้าจอง หรือว่าจะเถิงเลิกก๋านเลิกงานก็จะปิ๊กบ้าน มาอยู่กับครอบครัว มาอยู่กับผัวกับเมียกับลูกกับเต้าเหล่านี้ อยู่ตี้เฮาญาติโยมตังหลาย พระพุทธเจ้าเป๋นต้น มาจ๋นเถิงยุคป้อแม่ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิตผู้ฮู้ตังหลาย เปิ้นก็เพียงแต่เป๋นผู้ชี้แนะ เป๋นผู้บอกตาง แม้กระทั่งอย่างตุ๊ลุงมาอู้แจ๋วแจ๋วแจ๋วนี้ ตุ๊ลุงก็นำเอาธรรมะของพระพุทธเจ้า ตลอดจ๋นหลักธรรมกำสอนต่างๆ แล้วก็กำอู้กำสอนตี้ป้อแม่ครูบาอาจ๋ารย์เปิ้นได้ชี้แนะชี้นำ ได้พร่ำได้สอนมา ก็เอามาปฏิบัติ แล้วก็เอามาเผยแพร่ มาชี้แนะชี้นำ หื้อกับญาติโยมศรัทธานาบุญเฮาตังหลาย ก็ลองนำไปปรับใจ๊ในจีวิตประจ๋ำวัน ลองนำไปกึ๊ดพิจารณาเน่อ แล้วก็อะหยังตี้มันดีๆ ก็จะเข้าสู่ตั๋วเฮา สู่ครอบครัวเฮา อย่างตี้ได้บอกไปเบื้องต้น หื้อดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น ตี้สโลแกนตี้ครูบาอาจ๋ารย์เปิ้นว่าไว้ ดูตั๋วออกก็ผ่อตั๋วเก่าเฮานี้เหียก่อนว่าเฮาเป๋นจาใด เหมือนกับตี้เปิ้นแนะนำ เหมือนกับตี้เปิ้นว่าก่อ แล้วก็บอกตั๋วเฮาได้ว่าเฮาปฏิบัติมาจาใด ใจ๊ตั๋วเป๋น ใจ๊ตั๋วเฮาไปในตางตี้ดี ตี้ถูก ตี้ควร ตี้ต้อง ก็จะทำหื้อความเป๋นอยู่ของเฮาดีขึ้น ครอบครัวเฮาจะมีความสุขขึ้น ตรงกันข้าม ถ้าดูตั๋วก็บ่ออก บอกตั๋วก็บ่ได้ ใจ๊ตั๋วก็บ่เป๋น สัมบะเลเทเมาไปเป๋นวันเป๋นวัน ใผจะว่าจาใดก็จ้างบ่สน นี่นะ บ่นำหลักธรรมะหยังมาประพฤติปฏิบัติในจีวิตประจ๋ำวันหยังสักอย่าง เปิ้นกิ๋นก็บ่กิ๋น เปิ้นตานก็บ่ตาน อันเนี้ยจะทำหื้อครอบครัวเฮาเดือดร้อน จะทำหื้อครอบครัวเฮามีปัญหา แม้กระทั่งตั๋วเฮาก็จะมีปัญหา ขอหื้อญาติโยมเจ้าข้าตังหลายเน่อ หลังตี้ก่อนอดีตตี้มันผ่านไปก็แล้วไป ปัจจุบันก็แก้ไข เอาสิ่งตี้มันผ่านตี้มันบ่ดี เอามาปรับปรุง เอามาแก้ไข กึ๊ดกึ๊ดพิจารณาเอาอย่างตี้เกยบอกเกยเล่าหื้อฟัง ตื่นเจ๊ามา หลังจากตี้ทำกิจวัตรประจ๋ำวัน อาบน้ำอาบท่า ล้างหน้าสีฟันเสร็จ ปอมีเวลาก็ไหว้พระสวดมนต์เหียสักเล็กน้อย แล้วก็มาใคร่ครวญ มาตริตรองในรอบวัน คือตั้งแต่ตะวาจ๋นกระทั่งมาเถิงเจ๊า ตื่นมาแล้ว เฮาได้เยียะอะหยังลงไปพ่อง เป๋นวันเป๋นวันเน่อ เหมือนอย่างเฮาไปขายครัวนั่นน่ะ ตะวาไปขายหยังพ่อง ขายผัก ขายไม้ ขายหยัง หรือแม้กระทั่งเปิ้นเปิดร้านค้า เปิ้นก็จะมีสมุด มีเครื่องบันทึกของเปิ้น วันนี้ซื้อของเข้าเต้าใด ขายออกไปเต้าใด ได้ก๋ำไรเต้าใด เนี่ย เปิ้นก็จะบันทึกไว้ จีวิตเฮาก็เช่นเดียวกั๋น ญาติโยมตังหลาย เฮาก็ต้องมาสังเกตสังกาวิเคราะห์เอา อย่างตี้ตุ๊ลุงบอกไปเนี่ย ตื่นเจ๊าไหว้พระสวดมนต์แล้วมากึ๊ดว่า ในรอบวันตี้ผ่านมา ตั้งแต่ตื่นตะวา แล้วก็เข้านอน แล้วก็มาตื่นวันนี้ จะปฏิบัติงานวันนี้ เยียะอะหยังลงไปพ่อง ได้ไปตี้ไหนพ่อง ไปปบไปปะใผพ่อง ได้ประโยชน์อะหยังพ่อง เนี่ย ต้านตังหลายลองเอามาวิเคราะห์พิจารณาเอา ตะวาไปปบไปปะคนนั้นคนนี้ ตะวาไปไหว้ไปสาครูบาอาจ๋ารย์ตี้หั้นตี้นี่ เปิ้นแนะนำมา แล้วก็ตะวานี้เฮาก็มาวิเคราะห์ผ่อ ศีลห้าข้อ บ่ได้บกพร่องอะหยังสักอย่าง ยังบริสุทธิ์ผุดผ่อง หรืออาจจะพลาดจะพลั้งไปหน้อย วันนี้เฮาก็ปรับปรุงแก้ไขเหีย แล้วก็หื้อมันดีขึ้นนะ บ่ใจ้หื้อมันเลวลงนะ ปรับปรุงหื้อมันดีขึ้น ดีขึ้นไป เนี่ยจะทำหื้อเฮาต้านตังหลายได้มีความสุข เป๋นกระจกส่องตั๋วเก่า แจ้งมา บ่ใจ้ว่าไปส่องหน้างามกาบ่งามกา ไปส่องหวีตุกหวีผมกา ไปส่องกระจก ทาลิป ทาหน้า ปะแป้งกาเนี่ย หื้อส่องจิตส่องใจ๋ตวยเน่อ จะไปส่องก้าร่างก๋ายภายนอก ส่องเข้าไปตังใน อันเนี้ยจะทำหื้อสิริมังคละราศีดีเกิดขึ้นกับต๋นตั๋วเฮา จะดีตึงตังนอก งามตึงตังนอก งามตึงตังใน ถ้างามก้าตังนอกบ่ดาย แต่งตั๋วผ้ารีดเป๋นกลีบเป๋นกลีบ แต่งตั๋วหวีหวีผมปะแป้งอย่างดี อย่างงาม อย่างหล่อ แต่จิตใจ๋บ่ไปต๋ามนั้นก็ใจ๊บ่ได้นะ เปิ้นเถิงบอกว่าผ่อคนผ่อหยังจะไปผ่อก้าภายนอก คือผ่อเข้าไปใน เฮาจะเอาหยังมาแต่งภายในเฮาอะ เพราะจะเอาลิปเข้าไปทาก็บ่ได้ จะเอาแป้งเข้าไปโปะก็บ่ได้ ก็ต้องใจ๊หยัง ศีลธรรม คุณธรรม จริยธรรม อันจะพึงมี ตี้เฮาได้ฮับฟัง ได้ฮับก๋านศึกษา ได้ค้นคว้า ทั้งจากครูบาอาจ๋ารย์ ทั้งจากตั๋วเก่า ค้นคว้ามา ก็เอามาใจ๊ เอามาปฏิบัติ อันเนี้ย ตี้เป๋นความหวังของมวลมนุษยชาติ ฮู้จักปรับปรุง ฮู้จักแก้ไขกับต๋นตั๋วเฮา บ่ต้องไปแก้ไขคนอื่นเตื้อ แม้กระทั่งก๋านสื่อสาร หยังต่างๆ อย่างโดยปกตินี่ เมื่อเจ๊า ตื่นเจ๊ามานี่ จะไปฟั่ง ไปฮับสาร บ่ใจ้สารบ่าลำใยนะ สารในตี้นี้ก็คือสื่อต่างๆ ฟั่งฮับเข้ามาเตื้อ บางคนยังบ่ลุกจากตี้นอนเตื้อ ด้วยความติดชิน ติด งมๆ ซามๆ เปียโทรศัพท์มาผ่อละ หน้าก็บ่ได้ล้าง ปากก็บ่ได้สีฟัน ผ่อข่าวผ่อหยัง ใผโทร ใผไลน์ ใผหยังมา ถ้าเป๋นข่าวดีก็ดีใจ๋ ถ้าเป๋นข่าวฮ้ายก็เอาละ เกิดความเศร้าหมอง จิตใจ๋เศร้าหมองแต่เจ๊า เพราะนั้นยังบ่ต้องเยียะหยังเตื้อเน่อ ลองปฏิบัติ ไหว้พระสวดมนต์ หรือว่าอาบน้ำขึ้นมา ตื่นมาบริหารร่างก๋าย แกว่งแขนกา สุมาเต๊อะ ดิดดิดดิ้วดิ้วไป หื้อร่างก๋าย กระตุ้นร่างก๋ายก่อน เสร็จเรียบร้อยก็ไปอาบน้ำอาบท่า อาบน้ำอาบท่าแล้วมีเวลาจะมานั่งจิบกาแฟ อาบน้ำอาบท่าเสร็จก็ไหว้พระ ไหว้พระสวดมนต์เหียสัก 3 4 5 นาที ก็มานั่งจิบกาแฟ มานั่งกึ๊ดไตร่ตรองอย่างตี้ตุ๊ลุงบอกตะเกียะ ใผปฏิบัติได้จาเอี้ยะ ก็จะทำหื้อครอบครัวมีความสุข ตั๋วเองมีความสุขเน่อ มันจะนั่งเม่อนะ นั่งกึ๊ดพิจารณา จะไปกึ๊ดไปนอกกรอบนะ กึ๊ดไปต๋ามนั้น จะแจ้งมาหันข่าวหันข่าว ถ้ามันดีก็ดีใจ๋ ถ้ามันบ่ดีก็จะเศร้าหมอง ข่าวสารต่างๆ ก็เหมือนกั๋นเน่อ เสพข่าวก็หื้อมีปัญญา พินิจพิเคราะห์พิจารณาเอา จะไปหันเปิ้นเขียนข่าวอ่านข่าวเจื้อ โดยบ่พิเคราะห์ โดยบ่พิจารณา ยิ่งข่าวอย่างตี้เปิ้นว่าน่ะ ข่าวฮ้าย ข่าวฮ้ายลงฟรี ข่าวดีเสี้ยงสตางค์เนี่ย แต๊บ่แต๊ลองผ่อเต๊อะ ข่าวฮ้ายลงฟรี ข่าวดีเสี้ยงสตางค์ ข่าวฮ้ายก็มันคือ ก็หมายถึงข่าวเนี่ย อย่างตี้มันเป๋นสะปะในสื่อเนี่ย ถูกฮู้บ่ถูก ผิดฮู้บ่ผิดฮู้ ลงไปก่อน เว้ากั๋นไปก่อน คอมเมนต์ด่ากั๋นไปก่อน มาลูนมา ไม่มีมูลความจริง เพียงมันมีมูลความจริงมันดังไปละ เหมือนพลุแตกละ ข่าวดีนี่เปิ้นจะเยียะก๋านเยียะงานอย่างเอี้ย อย่างตุ๊ลุงจัดรายก๋านเนี่ย ลองไปผ่อเต๊อะ แชร์ไปสักหกลายตะก้า แชร์ไปสักสี่ห้าลาย แล้วก็เข้ามาผ่อ ผ่อแล้วก็เลื่อน จะมานั่งผ่อไปจ๊ะไปนั่น หรือรายก๋านดีๆ นี่ ลองผ่อเต๊อะ บ่ค่อยมีใผสิ บ่ค่อยมีใผแชร์นะ บ่ค่อยมีใผแชร์ ข่าวสารงานบุญงานต่างๆ ตี้เป๋นประโยชนะเนี่ย แชร์ไปก็บ่ค่อยมีใผสนใจ๋ อันเนี้ย ญาติโยมเฮาต้านตังหลายปัจจุบันนี้ ระหว่างแมงเผิ้งกับแมงงูนหัวเขียว แมงงูนหัวเขียวนักนะบ่าเดี่ยวนะ เผิ้งเริ่มหายไปละ หายไป กู้เตื้อนี้ต๋ามวัดต๋ามวา ต๋ามต้นไม้ใหญ่ จะมีเผิ้งอัง เผิ้งใหญ่ เผิ้งหลวงนัก เดี๋ยวนี้แมงงูนหัวเขียวจะนัก แมงงูนหัวเขียวหมายเถิงอะหยัง ก็คือชอบสอดฮู้สอดหันเรื่องราวของเปิ้น บ่ผ่อตั๋วเก่า อย่างตี้เกยบอกตุ๊ลุงก้อยแนะ ครูบาอาจ๋ารย์เกยบอกนะ ชี้เปิ้นนิ้วเดียว ซ้ำเติมคนอื่น ถ้าตกตั๋วเก่าแล้วจะฮู้สึก เปิ้นว่านะ ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ หันเปิ้นได้รับความฉิบหาย หันเปิ้นได้รับผลกระทบอย่างต่างๆ ซ้ำเติมเหยียบย่ำ ทั้งๆ ตี้จะเป๋นความจริง บ่เป๋นความจริง ฮู้บ่ฮู้ บ่ฮู้ เฮาก็บ่หัน บ่ได้อยู่ในเหตุก๋ารณ์ ปากั๋นไปเดือด ปากั๋นไปเนี่ย โดยเฉพาะสื่ออย่างตี้ตุ๊ลุงบอกนะ คอมเมนต์ ส่วนมากก็จะคอมเมนต์ในตางตี้เสียๆ หายๆ ไป อย่าทำเน่อ บ่ต้องไปทำ ผ่อก็ผ่อไป บ่ใจ้เรื่องของเฮา เฮาเจื้อเรื่องกรรมของเปิ้น เนี่ย เปิ้นก็บอกไว้ ใผบ่ดีตี้ไหนเฮาฮู้ แต่ตั๋วเฮาเนี่ย ผ่อตั๋วเก่าเฮานี่ จะไปเป๋นแมงงูนหัวเขียว ชอบของบูดของเน่า ของบ่ดี หื้อเป๋นแมงเผิ้งเนาะ เผิ้งนี่พอมันบินไปมันก็จะเอาเกสรดอกไม้ ติดตี๋นมา ติดปีกติดหยังมากำน้อยกำน้อย เอามาแป๋งฮังบะเละบะเล่น แล้วก็เผิ้งนี่ก็จะหวง หวงไข่หวงฮัง ใผไปใก้โดนละ ไล่ปี้ไล่แตงหมด แมงงูนหัวเขียวนี่ยิ่งปัดยิ่งเข้านะ แต่มาตอมหน้าว่งว่งว่างว่าง ยิ่งปัดก็ยิ่งเข้าใก้ อันเนี้ยฝากกับเป๋นข้อคิดกับญาติโยมเฮาต้านตังหลาย วันนี้เป๋นวันปุ๊ดเนาะ ปกติตุ๊ลุงจะเตสน์ธรรมเมือง ก็วันนี้ก็ได้รับเมตต๋าจากตางคลื่นสีขาว ลิงก์สัญญาณไปตวย แล้วก็มันปะกั๋นเพียงอาทิตย์ละครั้ง ตุ๊ลุงก็เลยเอาสัพเพเหระเรื่องราวต่างๆ เนาะ บ่ใจ้สัพเพ นานาสาระ เอามาอู้มาจ๋า มาเตื๋อน อี่ป้ออี่แม่ ญาติธรรมเฮาต้านตังหลายด้วยความเป๋นห่วง ลองกึ๊ดพิจารณาเอา ถ้าหันว่าเป๋น มันเหมือนอี้โล แต๊โล ก็ลองเอาไปปฏิบัติ โดยเฉพาะอย่างตี้ตุ๊ลุงบอกตะเกียะ ผ่อตั๋วเฮา ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น พินิจพิเคราะห์ตั๋วเฮา โรคภัยไข้เจ็บอย่างต่างๆ ก็ดี หมอเปิ้นก็แนะนำไปต๋ามวิชาชีพของเปิ้น แต่ดีตี้สุด หมอตี้ดีตี้สุดก็คือตั๋วเฮาเนี่ย เป๋นหมอตี้ดีตี้สุดอะ ดีจาใดตุ๊ลุง อย่างเฮาเป๋นโรคนั้นโรคนี้ อะหยังตี้มันแสลง อะหยังตี้เปิ้นแนะนำ กิ๋นเข้าไปมันอันตราย เฮาก็ต้องปฏิบัติงดเว้นหรือลดจ๋ำนวนมาลง ถ้าว่ากึ๊ดว่า เออ ต๋ายจะมาเต๊อะ ตั๋วกู ใผบ่ต้องมาสอน หมอบ่ใจ้เหมือนกู เนี่ย อันนั้นก็เตรียมพร้อมไว้ เตรียมปิ๊กนะ แต่ถ้าว่า เออ เปิ้นแนะนำจาอี้ มันเป๋นอย่างเปิ้นว่าแต๊โล อันกิ๋นอันนี้มันแสลง อย่างคนตี้เป๋นเก๊าท์เนาะ เปิ้นบ่หื้อกิ๋นของตี้เป๋นสัตว์ปีก เฮาก็งีบเว้นเนี่ย มันก็บ่เป๋น เป๋นหยัง กิ๋นแล้วไปกิ๋นยาเหีย ก็เฮาก็ปวด แล้วใผปวดตวย ก็เฮานะปวดคนเดียวนะ ถ้าเฮาเว้นเหีย มันก็บ่มีปัญหา ทุกสิ่งทุกอย่างอยู่ตี้ตั๋วเฮาฮู้จักแก้ไข ฮู้จักปรับปรุง แล้วก็เผยแผ่สิ่งดีๆ ไปสู่ครอบครัว สู่สังคม สู่ประเทศชาติ ชาติเฮา บ้านเฮา เมืองเฮา ครอบครัวเฮาก็จะมีความสุข ตึงวันตึงวันนี้มันเป๋นจาอั้น เป๋นสังคมตี้ชอบซ้ำเติมกั๋น สังคมตี้หันแก่ตั๋ว ตึงวันตึงวันนะ ญาติโยมตังหลายลองสังเกตผ่อเต๊อะ แล้วลองวิเคราะห์ผ่อ มันเหมือนอย่างตุ๊ลุงว่าก่อ หรือว่าอย่างเหมือนป้อแม่ครูบาอาจ๋ารย์เปิ้นว่าก่อ เมื่อก่อนนี้เฮาอยู่กั๋นแบบสังคมตี้ โอ้ อบอุ่นนะ ย้อนหลังไปเมื่อ 30-40 ปี๋ เป๋นครอบครัวตี้อบอุ่น วัดก็บ่มีประตู๋ โล่งโก๊ะโล่งโก๋น เข้าได้ตลอดนะ ต๋ามบ้านต๋ามจองก็บ่มีฮั้วรอบขอบชิดเหมือนบ่าเดี่ยว เตียวหากั๋นก๋างบ้านผ่าก๋างบ้านโล่งโละโละละละ เข้าไหนก็ได้ตึงสี่ทิศ เข้าได้หมด ออกได้หมด แต่ปัจจุบัน แล้วก็ความเป๋นอยู่เมื่อก่อนนี่ ถ้อยทีถ้อยอาศัย เอื้อโอบอ้อมอารี พริกมีบ้านเหนือ เกือมีบ้านใต้ สงเคราะห์อนุเคราะห์ แล้วก็บ่มีสิ่งตี้เฮาจะสื่อต่างๆ หื้อมันบวย โทรศัพท์ ระเซิบ เครื่องมือสื่อสารบ่มี ปี้กั๋นน้องกั๋นก็ฮักแปงกั๋น เปิ้นถือบอกว่าความเจริญในด้านนั้นเป๋นเจริญในด้านจิตใจ๋นะ วัตถุบ่เจริญ ไปมาถนนหนตางบ่สะดวกเหมือนบ่าเดี่ยว แต่ว่าอยู่กั๋นม่วน แก๋งถ้วยเดียวกิ๋นเป๋น เยียะกิ๋นอย่างเดียวกิ๋นเป๋นสี่ห้าอย่าง อย่างตี้ตุ๊ลุงเกยมาเล่าหื้อฟังนะ แก๋งข้ามฮั้ว แก๋งข้ามบ้าน บ่ใจ้ข้ามฮั้วเหมือนบ่าเดี่ยวนะ บ่ใจ้ปกไป บ่ใจ้เยียะกิ๋นแล้วใส่ถุงไปเป๋นปุ๊กเป๋นพวง บ่ใจ้นะ แก๋งข้ามฮั้วข้ามบ้าน เมื่อก่อนเปิ้นเยียะกิ๋น บ้านนี้ต๋ำน้ำพริก ก็ต๋ำนักหน่อยก็ส่งไปบ้านใก้เฮือนเคียง บ้านนั้นเปิ้นแก๋งแค บ้านนั้นเปิ้นอันลาบ ก็ตักแบ่งกั๋นไป เนี่ย อยู่ตวยกั๋นแบบถ้อยทีถ้อยอาศัย โอบอ้อมอารีต่อกั๋น จะไปหั้นไปนี่เน่อ ฝากบ้านฝากจองตวยกั๋นโลด อันขอผ่อมาตางบ้านผ่อเน่อ จะไปบ้านแม่นั้นแม่นี้ เปิ้นก็อยู่คนเดียวผ่อ จะเป๋นสี่ห้าหลังปู้น ถ้าเปิ้นบ่อยู่บ้านเปิ้นก็เอาไม้ฮวก เอาไม้มากะแล่ง ฮู้จักก่อกะแล่งอะ เอามาขวาง ขวางมาฮั้วหื้อหน่อย เป๋นสัญญาณบอกว่า บ่อยู่บ้าน หั้นน่ะ บ่ใจ้มาล็อกกุญแจ บ่ใจ้มีฮั้วเหล็ก บ่ใจ้มีขวดแก้วติดก๋ำแปงเหมือนบ่าเดี่ยว สามจั๊นสี่จั๊นนะ วิถีชีวิตอยู่กั๋นม่วน แต่บ่าเดี่ยวนี้ ความเจริญ เจริญในตี้นี้คือเจริญในด้านวัตถุ ความเจริญในด้านวัตถุนักขึ้น จิตใจ๋คนก็ต่ำลง ต่ำลง ความหันแก่ตั๋วก็นักเข้า บ่สงเคราะห์ บ่อนุเคราะห์ บ่จ้วยกั๋นนะ ใผจะเป๋นจะใดก็จ้าง มีก๋านจ้วยเหลือจุนเจือกั๋น แม้กระทั่งบางครั้ง เจ็บไข้ได้ป่วย บ้านใก้เฮือนเคียงบ่ฮู้ บ่ฮู้คิงแหมกำ บ่ได้ยินกั๋น รถลง รถพยาบาล โลเล บอเว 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 มาเอาก่อน ใผเป๋นหยัง เปื้อไปไหนต้านน่ะ เมื่อก่อนนี้บ่มีเนาะ อี่ป้ออี่แม่ญาติโยมตังหลาย ใผตี้เลข 5 ขึ้นมา เลข 6 ขึ้นมา ได้ตึงฮู้หรอก รุ่นก่อนๆ ละอ่อนเดี๋ยวนี้มันบ่ตันหัน นี่เอามาเล่าหื้อฟังว่าความเป๋นอยู่เป๋นจาใด เมื่อก่อนนี้เจ็บไข้ได้ป่วย กว่าปี้น้องออกท้องเดียวกั๋นมา จะมาแอ่วมาเถิงนี่ ปี้น้องบ้านใก้เฮือนเคียงน่ะ เต๋มมาละ จ้วยกั๋นละ เดี๋ยวนี้ใผเป๋นหยังก็บ่ฮู้ ไปโฮงยาปู้น เพราะมีหยัง มีรถกู้ภัย มีรถกู้ชีพ มีเกือบทุก อบต. ทุกเทศบาล เลยความตี้จะมาอนุเคราะห์สงเคราะห์กั๋นบ่ค่อยมี เมื่อก่อนนี้ เจ็บไข้ได้ป่วยเล็กๆ น้อยๆ ก็หยัง สมุนไพร ต๋ามบ้านต๋ามจอง หมอเมืองเฮา ดูแลกั๋นไป ก็ลองผ่ออายุก็ยืนหมดน่ะ รอดต๋าย บ่ล้ำมีใผเป๋นหยังโล เฮาเป๋นละอ่อน อี่ป้ออี่แม่ญาติโยมตังหลาย ลองผ่อ ผะเลิดปุ๊บนี่น่ะ หัวเข่าเถิกน่ะ หยุ่มขี้ทรายเข้าผอก เมินนั้นตกเกล็ด วันสองวันตกเกล็ด กำมันก็หยังก็ หญ้า เปิ้นฮ้องหญ้าสามวันอีกอะ ตุ๊บๆๆ เข้าโปะ ถ้ามันแผลใหญ่หน่อย มันก็ตกเกล็ดหาย เดี๋ยวลองไปผ่อก่ะ มันไปตวยกั๋นหมด ลองหยุ่มขี้ฝุ่นเข้าผอกอะ เดี๋ยวอักเสบเป๋นหนองเป๋นเจื้อตี้เผลอๆ ได้ตัดน่ะ วิถีชีวิตโลกมันเปลี่ยน แต่จะจิตใจ๋เฮาก็จะไปเปลี่ยนไปตวยเวยลงไปเนาะ ขออย่าละอย่าลืม ไตรสิกขา ศีล สมาธิ ปัญญา หรือตาน ศีล ภาวนา อันเนี้ยเป๋นหลักปฏิบัติของพุทธศาสนิกชนจาวพุทธเฮา นำไปกึ๊ดพิจารณา เอาไปใจ๊ เอาไปปฏิบัติเนาะ แล้วสิ่งดีๆ ก็จะเกิดขึ้นกับตนกับตั๋ว กับครอบกับครัวของเฮาต้านตังหลาย จะไปหลงตวยโลก หลงตวยโลก โลกปัจจุบันมันโวย ทำหื้อกิเลสตัณหาก็เพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้น บางครั้งหิมามาหาบ่ตันก็เดือดร้อน ลูกหลานเยาวชนคนดีเฮาก็เหมือนกั๋นเน่อ จะไปต๋ามกระแส จะไปตวยเปื้อนตวยฝูงนะ เป๋นห่วงอินดูป้ออินดูแม่ แจ้งบ่แจ้งมาก็อี้หะ ต้องเตรียมละ เตรียมหยัง เตรียมปัจจัย เตรียมสตางค์ ลูกจะไปโฮงเฮียน ขี้หมูขี้หมาก็คนละ 20 เนาะ ใหญ่ขึ้นมาแล้วก็ 30 ใหญ่ขึ้นมาแล้วก็ 100 สองคนก็ 200 เดือนไปเต้าใดละ ลูกก็เหมือน ก็ขอเน่อ พยายามอินดูป้ออินดูแม่ กว่าจะได้เงินได้ทองมาลำบาก ใจ๊จ่ายหื้อประหยัดมัธยัสถ์ บ่ต้องไปตวยเปื้อนตวยฝูง ป้อ ใค่ได้โทรศัพท์รุ่นนั้นเน่อ รุ่นนี้มันตกรุ่น ก็มันฮัลโหลได้ก็เอาละลูกเหย มันฮัลโหลได้ มันติดได้ก็เอาละ เออ ถ้าเฮาเป๋นนักธุรกิจปันล้านอย่างเปิ้นเนี่ย นั้นตุ๊ลุงก็ตึงว่าจะซื้อเครื่องจะใดก็ได้ นั้นเปิ้นใจ๊และเปิ้นมีประโยชน์ แต่ของลูกหลานตังหลายใจ๊อะหยังอะ มีก้าเล่นเฟซ เล่นไลน์ เล่นแชทหากั๋นเหีย ประโยชนะมันบ่เกิด ป้อแม่ก็ต้องตวยใจ๋ฮะ อันนี้ฝากไว้เน่อ วันนี้นานาสาระในเจ๊าวันนี้ บ่ายวันนี้ ตี้ตุ๊ลุงได้นำมาอู้มาจ๋า ลูกหลานใผฟังก็ดีเน่อ หรืออี่ป้ออี่แม่เฮาตังหลาย ฟังแล้วลองเก็บแกะก้อนไกเอาเน่อ วันนี้สะปะสะปัน นานาสาระ ก็คือเอาปัจจุบันพ่อง อดีตพ่องมาอู้ผสมหื้ออี่ป้ออี่แม่ญาติโยมตังหลายได้ฮับฟังกั๋นเน่อ ก็วันนี้เวลาก็ล่วงเลยเวยนักเกฮะ ก็เหลือเวลาเข้าสู่หมวดท้ายรายก๋าน วันพูกก็ก้อยฟังกำพร้าสุรินทะกั๋นต่อเน่อ ตางคลื่นสารภีก็ดี คลื่นประจ๋ำวันนะ เพราะว่าวันนี้กระจายเสียงจากเจียงใหม่ไปเถิงเมืองน่านปู๊น ก็ถ้าเฮาเอาธรรมมาเตสน์มันก็บ่ได้ปะติดปะต่อกั๋นเนาะ ก็เลยเอานานาสาระมาอู้มาจ๋า ปบปะกับญาติธรรมญาติโยมตังหลายตวย วันนี้ตี้ตุ๊ลุงเหมาล็อกแล็กล็อกแล็กนี่บ่ใจ้นะ มันตึงผ่อสะปะเครื่อง มีตึงเครื่องส่งไปตางห้องส่งวิทยุ แล้วก็ตางไลฟ์สดตวย สัญญาณดีบ่ดี วันนี้ก็เมตต๋าแจ้งเข้าหื้อตุ๊ลุงตวยเน่อ ก็เดี๋ยวต๊ายรายก๋านก่อน ฟังโทรเตื้อ ก็เดี๋ยวจะบอกหื้อ สัญญาณวันนี้เครื่องก็ใหม่ สายก็ใหม่ แต่คนใจ๊ คนจัดคนเดิม สัญญาณจะเป๋นจาใด ก็ค่อยแจ้งเข้ามาเน่อ ก็ในช่วงนี้ก็มีข่าวสารต่างๆ วันนี้ก็ลืมไปนะ บ่ได้เอาเข้ามา รายการรถด่วนขบวนพิเศษของคณะสงฆ์จังหวัดเจียงใหม่ ศิลที่สองนี่ ลงตี้ไหน ลืมไปละ เอกสารตุ๊ลุงบ่ได้มาเตรียมไว้ แล้วก็วันนี้วันพุธ วันพฤหัส วันศุกร์ วันเสาร์ ก็ของคณะสงฆ์สารภีทุกวันเสาร์เน่อ ก็ไปร่วมกั๋นกิจกรรมเหล่านี้ แล้วก็ทุกตำบลตี้เปิ้นจัด ไปร่วมกิจกรรมส่งเสริมพระพุทธศาสนา เฮาไปปบไปปะกั๋นเน่อ ตลอดจ๋นในช่วงเข้าพรรษาก็จะมีกิจกรรมงานทุกวัด โดยเฉพาะกิจกรรมฟังเตสน์ฟังธรรม ก็จะไปละไปลืมวัด ผ่านไปละนึ่งศีล นึ่งวันพระ ค้างแหม 12 ศีลไปตางหน้า จ๋นเถิงวันออกพรรษาก็พยายามตั้งจิตอธิษฐานอย่าละเน่อ ไปกั๋นทุกวันพระวันศีล 12 ศีลไปฟังเตสน์ฟังธรรมตวยกั๋น วันนี้ก็ตุ๊ลุงก็ขอประชาสัมพันธ์ข่าวสารตางวัดวังสิงห์คำ หื้อกับญาติโยมตังหลายได้ฮับทราบแหมกำเน่อ ก็คืองานทำบุญอายุวัฒนมงคลครบรอบ 63 ปี๋ของตุ๊ลุง ต๋ามปกติตี้ได้แจ้งทุกปี๋ 21 หรือ 21 สิงหาคมเน่อ ก็เจิญจวนญาติโยมพุทธบริษัทเฮาได้มาร่วมกิจกรรมงานตวยกั๋น วันตี้ 21 ปี๋นี้ จัดวันเดียว เออ ไปฟั่งบีบไปฟั่งนี่เต๊อะเน่อ ตุ๊ลุงจัดรายก๋านวิทยุอยู่เน่อ ใผกดออดน้องเน่ง น้องเน่งก่ำลังจัดรายก๋านวิทยุอยู่ เออ ไปหาตุ๊เจ้าเขาปู๊นกำเน่อ โยมได้จะมาทำบุญ กดออดน้องเน่ง น้องเน่ง ก็ใผจะอู้ ใผจะเอ่ยกับตุ๊ลุงก็เข้ามาเน่อ 0817836540 หรือ 053368169 053368169 เข้ามากั๋นได้เน่อ วันนี้มีใผพ่อง เจริญปอนญาติโยมเน่อ ถวายก๋านต้อนฮับต้านเจ้า ตุ๊ปี้คมสันจากกรุงเทพฯ แล้วก็มีโยมแม่ศรีนวล ทาแก้ว โยมปฏิวัติ ยาสมุทร ต้านหัวหน้าหนึ่ง หรือว่าต้านสิบเอกปัญญาจารย์ วิจิตรธีรธรรม เปิ้นได้อันหยังก็ วิทยุใหม่ ดูต่างฟังเนาะ หิ้วไปไหนก็ได้ เจริญปอนกับโยมปี้อัญชลี คำกิตติ นะ โยมสมศรี พรหมเมือง เจริญปอนกับโยมแม่จันเปง เจริญปอนกับโยมปี้จงรัก มีงาน โยมแม่บุญปั๋น มีงานเน่อ เจริญปอนกับโยมชนจันทร์ ซอนคำ โยมสมนึก ยุวเวก เจริญปอนกับโยมแม่ครูเหรียญทอง จันที เข้ามาติดต๋ามฮับชมฮับฟัง เป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ในวันนี้ ก็ขอบคุณอนุโมทนากับทุกท่านตวย ย้ำแหมกำ 21 สิงหาเน่อ จะไปลืมขอบคุณมหาอุบาสกอุบาสิกา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวยเน่อ อ้าว เจริญปอน เจริญปอน จากตางใด แม่ศรีนวล รัญจวนเจ้า แม่ศรีนวล รัญจวน เสียงยังแจ่มใสเหมือนเดิมอยู่ ขอบคุณค่ะ ยังเป๋นสาวเหมือนเดิมอยู่ แม่ยาหอมอันนั่นน่ะ วันเกิด กี่ล้าน ท่านพระครูอะ งานบุญวันเกิด กี่ล้าน 3 ล้าน 3 ล้านเนาะ เออ เจ้า สาธุ อนุโมทนาเน่อ เจ้า สาธุ บุญฮักษา ขอบคุณโยมแม่ศรีนวล รัญจวน FC แฟนคลับ จริงจังจริงใจต่อกั๋นตลอด ร่วมโมทนาอายุวัฒนะมงคลวันเกิดตุ๊ลุง 300 บาท สาธุ อนุโมทนาเน่อ เอา ใผจะอู้ตวย ใผจะร่วมบุญกุศล เจียงใหม่ ละปูน ลำปาง แป้ น่าน เข้ามาได้เน่อ 0817836540 0817836540 053368169 มีไหม FC ต่างบ้าน มีก็แม่ศรีนวล รัญจวน เข้ามาละหนึ่งสาย นอกนั้นมีไหมเอ่ย ใผฟังพ่อง ขอกำลังใจ๋ ถ้ามาดักปิ้งอย่างอี้นะ อู้ซื่อๆ ตางบ้านตางจองตางสถานีนะ มันมีใผฟังก็ ถ้าจะได้ล่ำลาเน่อ จะว่าน้อยใจ๋ก็มีพ่อง จัดรายก๋านเป๋นชั่วโมง มีใผอู้ มีก๋ำลังใจ๋สักคน ดักปิ้ง แสดงว่าเรตติ้งตกขนาด กู้เตื้อนี่ เอา ใผจะอู้ยังบ่ตันเปิดเต้าใด เขาโละ โละ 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 บ่ได้ดักปิ้ง ไปไหนกั๋นหมดแล้วบ่ฮู้ ตุ๊ลุงจัดมาได้หลายแล้วลอ มีไหมตางบ้าน ตางเฟซนี่มันมีปัญหา เปิ้นตึงเข้ามาแล้วเปิ้นก็คอมเมนต์มาเรื่อยๆ ตางบ้านมีไหมเอ่ย 0817836540 0817836540 เป๋นไปได้ไหมเนี่ย จากเจียงใหม่ ละปูน เจียงฮาย แป้ น่าน มีใผฟังตุ๊ลุงสักคนอี้ ถ้าตุ๊ลุงว่าเขาจ่มหาเหมาะอยู่ อันนี้มาจากตี้ไหน สายตี้สองของวันนี้ สาธุ นมัสการครับ เออ อันนี้แฟนพันธุ์ครับ แฟนแท้ครับ ขอบคุณหลาย เอา เจริญปอน สายตี้นี่จากตางใด ท่านพระอาจารย์ ตุ๊เจ้าเหมือนกั๋น ฟังก็ได้อยู่กั๋นเนาะ ได้หมดเลย โอ้ สำดี บัดเดี๋ยวนี้อายุวัฒนะ 63 เนาะ 13 อยู่ อ๋อ หมู่เดียวกั๋นรถได้หวา ใผนี่ ขอประทานอภัย อันตี้เกยกิ๋นข้าวสารข้าวฮ่วมกั๋น ตี้เฮาไปวัดดอยสัพพัญญูก็แล้วเมินละ ก็เมินละ อันตุ๊ลุงมานิ ถาวโร วัดฮอมบุญ ป่าไม้แดง หมู่ 9 ครับ อ๋อ เออ มันขวายนะ เขาหื้อไปเยียะก๋านกั๋นพ่อง ไปบ่ขวายเตื้อ ขวายเตื้อนะ นี่ก็เป๋นบิณฑบาตมาบ่าเดี่ยวนะ เปิดวิทยุฟัง โอ้ อันนี้ต้านเจ้าดู อ๋อ สาธุ ใน วังเลยเนาะ ฟังกู้เตื้อ วัดอะหยังก่อเป้ อันมันเป๋น สำนัก แต่ก่อนนั้นมันเป๋นตี้พักสงฆ์ ตี้พักสงฆ์ฮอมบุญ ป่าไม้แดง หมู่ 9 ตำบลแม่ปง พระครูชลทานเขาเนี่ย ตำบลเดียวกั๋น อ๋อ ดอยสะเก็ด ดอยสะเก็ด แล้วบ่าเดี่ยวนี้จะได้เป๋นวัดใหม่ จื้อว่าวัดใหม่มีโจคฮอมบุญ ป่าไม้แดง หมู่ 9 ตำบลแม่ปง ดอยสะเก็ด วัดใหม่มีโชคอี้ เออ แล้วตังป๋ายมันฮอมบุญ บ่ถ้าใหม่อะ วัดมีโชคอี้ มันจะได้มี ถ้าว่าวัดใหม่เนี่ยมันใหม่ มันใหม่ อย่างเจียงใหม่ได้ 200 ปี๋ 700 ปี๋ก็ยังใหม่ ถ้าเอาวัดใหม่ เอาวัดมีโชคเอง เขาบอกเปิ้นอะ เปิ้นตั้งจื้อไปเลยนะ เออ เขาเตื้อมา เออ ไปแล้วมีโชค ใครอยากมีโชคมาวัดมีโชคอีกอะ เออ เปลี่ยน ได้อย่างทุกอย่างตึงวันก็เพราะว่าตังป๋ายมันมีโชคมา เออ นั่นน่ะ มันวัดใหม่เนี่ยมันแบบอันนี้ วัดมีโชคไอ้ป๋อ ง่ายดี โอ้ วัดมีโชค แล้วก็ฮอมบุญ เฮาก็ติดต๋ามตลอดเนาะ แล้วไปแก้ยากนะ ถ้าตั้งใหม่นี่นะ แม่นๆ เออ เอามันถูกต้อง วัดมีโชคนะ พอเปิ้นนะ วัดชัยมงคลน่ะ เปิ้นโทรโลโลโล ตี้วัดวังสีคำ ขนาดอยู่ในวังนะ ดักปิ้งนี่ โอ้โห บ่ใจ้ แต่พระเจ้านักเป๋น เอา สาธุ กราบขอบพระคุณจ๋ารย์เน่อ เดี๋ยวมีโยมจะเข้าอยู่ กราบนมัสการถวายความเคารพท่านเจ้า ครับผม ครับ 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 ขอบพระคุณต้านเจ้าวัด เปิ้นว่าบ่าเดี่ยวเปิ้นจะเป๋นวัดละ วัดใหม่มีโชคฮอมบุญ แม่โป่งดอยสะเก็ด โอ้ ดีละ ตุ๊เจ้า อ่ะ ดีมากเลย ตุ๊เจ้าเปิ้นก็ฟัง เณรก็ฟัง ก็ได้มาเป๋นก๋ำลังใจ๋ของโยมนี่หาย มีอีกไหม เหลือเวลาอีกประมาณ 4 นาทีสุดท้าย อ้าว วันนี้มีสามสาย อ้าว เด็กชายถาวรว่าจะได ครับ เออ ก๋ำลังใจ๋เน่อ พระครู ฝนตก ฮะ บ้านฝนตก เออ บ้านฝนตกอยู่ เออ ตกก็บ่ใค่มีน้ำเต้าใด อ๋อ นึกว่าตกระวังน้ำ ครับ ครับ ก๋ำลังใจ๋ครับ ลำปางมันอันนี้เนาะ ดินดูดเนาะ ดูดดินดูด มันแห้ง เหมือน เออ ฝนตกน้อย บ่ใค่มีน้ำ เออ ดีแล้ว มันตกมาก็ชุ่มฉ่ำเน่อ ครับ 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 มันก๋ำลังใจ๋เน่อ สาธุเน่อ อนุโมทนาขอบคุณโยมป้อเน่อ ครับ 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 สายตี้สี่ โยมป้อถาวร พิริยะ สาธุ อนุโมทนาบุญ สายตี้หนึ่งวันนี้ โยมแม่ศรีนวล รันจวน จากแม่ริม สายตี้สอง แฟนพันธุ์แท้ สายตี้สาม ต้านเจ้าวัดใหม่มีโชคฮอมบุญ ถ้าเจ็ดวันครั้งต่อไปจะจ๋ำบ่ได้ก็รายงานบอกตวยนะ จะขี้ลืมนะ บัดนี้นะ ขี้หลงขี้ลืมต๋ามวัย แล้วก็สายตี้สี่ โยมป้อถาวร พิริยะ จากลำปาง แสดงว่าสัญญาณก็กระจายทั่วอยู่ แต่คนฟังไม่มี เอา มีแหมไหม โทรเข้ามา ไปลืม ลืมหยังก็ลืมได้นะ 21 สิงหาคม ขอเชิญชวนเอฟซี ญาติธรรม ศิษยานุศิษย์ ศรัทธานาบุญทุกท่านเน่อ ร่วมสืบจะต๋าหลวงเสริมบารมี จะต๋าราศีอยู่ดีมีสุข เนื่องในโอกาสงานทำบุญครบรอบอายุวัฒนมงคล ครบรอบ 63 ปี ตุ๊ลุงในวัง ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่เน่อ เริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไป ท่านผู้ใดจะร่วมเมตตาธรรม อนุเคราะห์ ร่วมเป๋นเจ้าภาพ สังฆทาน ก็ชุดละ 2,500 บาท หรือต๋ามจิตเจตนาศรัทธา ตลอดจ๋นจะร่วมถวายตานต้นเงิน ต้นทอง ต้นเพชร เพื่อสมทบในก๋านเป๋นทุนก๋องทุนพัฒนาถาวรวัตถุ ในด้านก๋านเผยแผ่ ในนามของทุนนิธิวิสิฐศีลาภรณ์ ก็ร่วมทำบุญได้ ตลอดจ๋นมีกุศลจิตเจตนาศรัทธา อยากจะนำโฮงตาน โฮงตานน้ำ โฮงตานอย่างต่างๆ เน่อ ก็สามารถตี้จะเอามาร่วมได้ ในวันศุกร์ตี้ 21 หรือ 21 สิงหาคม มาร่วมบุญกุศลตวยกั๋นเน่อ มีอีกไหม ใครจะอู้กับตุ๊ลุง 081 783 6540 081 783 6540 อ้าว โทรเข้ามาเน่อ หรือสายตรง โทรศัพท์แบบสาย 053 368 169 ออกไปละ 69 เจริญปอน ฟังอยู่ครับท่านอาจารย์ หลวงพ่อพระครู ใคร อันนี้ผมฟังมาเมินแล้วครับ บ่ได้เบอร์หลวงพ่อ ผมฟังอยู่จากสันทรายบ้านต่อครับ อ๋อ สันทรายบ้านต่อ ตุ๊เจ้าว่าคนบ้าน คนบ้านครับผม อ๋อ อันติดต๋ามมาเมินแล้วครับ จะว่าไปก็เป๋น 6-7 ปี๋แล้วครับ อ๋อ เอฟซี แต่บ่เคยได้ครับ แฟนพันธุ์แท้เนาะ โอ้โห เสียงดังฟังชัด แล้วก็แนะนำหื้ออันญาติกาได้กะฟังกั๋น อ๋อ ก็ฟังหลวงพ่อ หลวงพ่อสวดจ๋นจ๋ำได้ เออ เออ หลวงพ่อวัดศรีคำเน่อ ท่านพระครูวิสิทธิ์ศิลาภรณ์ ฮู้จักก่อ ฮู้จักกับเจ้าฟังตึงวันนี่แหละ เออ ส่วนมากเมื่อเจ๊านี่ตุ๊เจ้าตังหลายงานแล้ว โอ้ ไปตะใดก็ได้ยินก็เสียงหลวงพ่อ นี่ใหญ่บิณฑบาตศรัทธาเปิด ดังฟังชัดครับผม ชัดเจน สาธุ เดี๋ยวกั๋นวันต่อไปก็ฟังธรรมเมือง วันนี้วันพุธพอดี ตางคลื่นสีขาวเปิ้นลิงก์สัญญาณ วัน อ๋อ อาทิตย์ละครั้ง มันก็เลยต้องเอาธรรมะตี้ฟังวันนี้แบบสบายๆ ปกติก็จะเป๋นธรรมะแบบพื้นเมือง อ๋อ ครับ เฉพาะวันพุธมันลิงก์ตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน อ๋อ ตะกี้ได้ยินเสียงลำปางมาสายนึ่ง เออ ลำปางนี่ก็ฟังได้อยู่ จะคลื่น 104 อ๋อ ของคลื่น 96 นี่ก็จะมีบ่าวๆ สาวๆ อ๋อ บ่าวๆ สาวๆ นี่กลุ่มหนุ่มสาวน้อย บ่าวน้อยนะ 96 นี่หนาแน่นอยู่ ครับ สาธุเน่อ ขอบพระคุณหลายๆ ครับ 21 บ่ติดไหนก็มาฮ่วมมารายงานตั๋วเน่อ ครับผม สาธุ สาธุ สวัสดีครับ ขอบคุณญาติโยมจากบ้านต่อ สันทรายกะ แม่นละกะ ลืมไปแล้ว อู้ไปเดี๋ยวก็ลืมนะ เปิ้นเป๋นเอฟซี ติดต่อติดต๋ามฟังมาหลายปี๋ละ วันนี้ได้เบอร์ก็เลยโทรมาเป๋นก๋ำลังใจ๋ ขอบคุณทุกท่านเน่อ เอา ทดเวลาบาดเจ็บ 1 นาที มีอีกไหม ตะกี้ก็ได้อู้ไปละ นานาสาระสะปะสะปัน หื้อฟังเก็บเน่อ ฟังเก็บ เก็บเอาไปกึ๊ด เอาไปพิจารณา ไปใจ๊ อาจจะไปฟังเอาม่วน ม่วนก็ปอม่วน แต่ต้องเก็บตวย ทุกรายก๋าน ทุกรูป ทุกท่านตี้เปิ้นนำเสนอ ล้วนแล้วแต่มีสาระบ่นักก็น้อยเน่อ อย่างเฮากิ๋นข้าวแก๋งแคน่ะ บางคนมีสะปะก็เลือกเอา อันไหนตี้มีสาระ อย่างตั๋วเนี้ย ตุ๊ลุงเอามาอู้ฟังก็ลองเอาไปปฏิบัติ ทวนหื้อแหมกำ ตั้งแต่ตื่นเจ๊า ไหว้พระสวดมนต์ แล้วก็กึ๊ดทบทวนอดีตความหลัง คือเมื่อตะวาตี้ผ่านมา มีอันไหนบกพร่องผิดพลาด แก้ไขในวันนี้ แล้วก็วันต่อๆ ไปก็ปรับปรุง เฮาก็จะมีความสุขเน่อ เอาละเนาะ คงมีใผอู้ตุ๊ลุงละ ไท้ก้ายตุ๊ลุงนักเกละบุ นักปิ้งวันนี้มีสี่ห้าสาย จากสัญญาณถ่ายทอดไปตั้งแต่ละปูน เจียงใหม่ ละปูน ลำปาง แป้ น่าน มีสายโทรเข้ามาห้าสาย เอฟซีหายไปหมดละ วันนี้ก็ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกๆ ท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง